근데 이제 이 코골이를 접근한 적에 이제 객관적인 시각에서 접근하면 좋아요. 여러분들 옆에서 이렇게 사람을 지켜보면 코골이를 심하게 하는 사람은 공통점이 보입니다. 뭐가 보느냐. 여러분들 이제 지금 이만큼 배웠으면 신장 기능이 떨어진 사람 진단할 수 있죠. 뇌관상이. 신장 기능이 떨어진 사람은 혈액 속에 산도가 높은 사람이고 산도가 높은 사람은 산소가 부족한 사람이에요. 그렇죠. 그래서 대부분 신장 기능이 떨어진 사람들이 코골이를 심하게 해요. 그럼 코골이가 심하다고 하는 건 산소 부족이 원인이라는 답을 낼 수가 있죠. 산소 부족이 원인이다. 근데 이거를 재차 확인할 수 있는 게 있어요. 똑같은 코골이를 해도 낮에 육체적인 노동을 심하게 해서 혈액 속에 산소 고갈을 심하게 시키면 코골이가 더 심해집니다. 낮에 피로도가 산소 소모를 적게 했으면 코골이가 완화되고, 그러면 이 산소가 코골이와 직접 관련가 있다 이렇게 진단할 수가 있어요. 그렇죠. 생리치료 볼 때. 그러면 과연 코골이라는 건 뭐냐. 우리가 잠자는 무의식 상태에서 모든 긴장을 다 풀었을 때 목젖이 툭 늘어져서 공기를 이렇게 들어 마시고 나갈 때 그 목젖이 떨림 현상, 이게 이제 코골이거든요. 그러면은 이것이 왜 늘어졌을까 이렇게 따져야 돼요. 그 늘어짐이 이게 피부의 탄력성을 잃은 건 저는 산소 함량이 결정한다 이렇게 보고 있거든요. 혈액 속의 산소 용준량이 결정하는데, 신장 기능이 떨어져서 흐르는 상태에서 이미 산소가 부족한 사람이 낮 동안 산소를 수모하고 저녁에 산소가 부족하면 어때요? 이 긴장이 딱 풀어지면 목젖이 축 늘어지겠죠. 그래서 이게 늘어져가지고 공기가 폐 쪽으로 들락 날아갈 때 그 목젖이 떠는 울림이 이제 확대된 것이 이게 코골이다 이렇게 진단하면, 이 진단 속에서 어떤 사람이 코를 고는가, 코골이를 치료하는 해답이 진단 속에 들어있다는 거예요. 그게 뭐냐. 신장 기능이 떨어진 사람은 코골이를 많이 한다. 그 중에도 심한 게 또 뭐냐. 4번과 18번 목젖 주변에 어혈이 꽉 배겨서 가뜩이나 혈액 속에 산소가 부족한데 혈관이 막혀서 혈액 양까지 줄어들면 산소 부족은 어때? 더 심하게 되겠죠. 그래 이럴 때 산소 부족에 의해서 목젖이 탄력성을 잃어서 층 늘어진 게 코골이의 원인이다. 이제 이렇게 진단해요. 근데 현대의학도 목젖이 늘어진 게 원인이라고 하는 건 진단할까요, 모를까요? 해요. 그러니까 정상인보다 코골이 하는 사람이 목젖이 더 아래로 내려와 있다 진단하니까 해결책은 뭐예요? 수술로 딱 잘라버리죠. 이게 전기가 합선돼가지고 자꾸 고장나니까 전기들은 뚝 잘라놓고 이제 고쳤다 그런단 말이에요. 근데 이제 그 한 단면만 정상인보다 목젖이 늘어진 걸 보고 그게 원인이라고 진단하면 그 자르는 방법이 치료 방법이라는 생각이 떠오를 수밖에 없어요. 근데 저처럼 목젖이 탄력을 잃고 안 잃고의 결정은 혈액 속의 산소 함량이 결정한다. 그 산소 함량은 보편적으로 우리 기준으로 보면 혈액 속에 산도가 높은 사람인데, 산도가 높은 사람은 신장 기능이 떨어진 사람이다. 그래 객관적 시각에서 우리가 100명을 놓고 코골이를 하는 사람 보면 최소한도 95% 정도가 신장 기능이 떨어진 사람이 코골이가 심하다. 그렇게 되면 마른 사람보다 이렇게 비만이 신장 기능이 떨어진 합병증이다 그러면 마른 사람하고 살이 찐 사람하고는 어때요? 찐 사람이 신장 기능이 떨어진 비율이 높죠. 그러면 살찐 사람하고 마른 사람하고 코골이를 누가 더 심하냐? 찐 사람들이 심하다는 거예요. 그러면 치료점은 나왔죠. 8번은 흐르는 피의 산도를 떨어뜨려서 혈액 속의 산소 용존량을 높게 하고, 부분적으로 산소 공급이 안 된 거는 그쪽이 혈관이 상대적으로 막혀서 혈류 공급량이 줄었기 때문이다. 이렇게 진단하면 과연 이제 8번, 4번, 18번을 빼줘서 목젖 있는 쪽으로 피의 흐름을 원활하게 해주면 어떤 현상이 일어날 거냐. 수면세포는 떨어져 나가고 새로 분열된 젊은 세포가 자리 잡는다. 부정할 수 있어요? 없죠. 그렇게 영양 공급이 안 되면 어때요? 수면세포가 누적되고 배까지 축 늘어지듯이 탄력을 잃었다가 핏기를 열어주니까 영양 공급과 산소 공급이 동시에 이루어지죠. 산소는 힘을 쓸 수가 있고, 또 영양 공급은 어때요? 영양 공급이 부족함으로써 누적된 수면세포는 떨어져 나가고 새로 분열된 젊은 세포들이 자리를 잡으면 탄력성은 다시 유지할 수 있다. 이렇게 답이 나오죠. 그래서 이런 생리 이치에 의해서 8번, 4번, 18번을 사회를 해주면은 코골이는 현격하게 줄어듭니다. 그런데 이제 이 코골이하고 또 더 무서운 게 있어요. 이게 뒤에 제목이 있을 수도 있고 없을 수도 있는데, 무호흡증. 이게 코를 드렁드렁 불다가 한동안한테 죽은 사람같이
숨을 안 쉬고 있죠. 이게 이제 무호흡증이거든요. 근데 대부분 코골이가 심한 사람이 무호흡증을 동반하는 경우가 많아요. 그러면 이 무호흡증을 우리가 어떻게 진단할 거냐. 그러니까 무호흡증이 생기는 생리치가 우리가 어떠한 생리에 의해서 무엇이 잘못돼서 무호흡증이 발생할까? 이걸 풀어야 되거든요. 근데 이것도 제가 이렇게 풀다 보면 그래요. 현미경으로 바라보면 풀 수가 없어요. 생리 이치로 우리가 호흡이라고 하는 게 어떻게 이루어질까? 이 과정을 풀어내야 되거든요. 그럼 제가 한번 풀어볼게요. 폐는 근육세포가 없다 그러죠. 폐는 근육세포가 없기 때문에 폐의 힘으로 공기가 들락날락 하는 게 아니고 복막이 아래로 내려갈 적에는 폐 속으로 공기가 들어오고 복막이 위로 올라가면 폐 속에 공기가 빠지는, 그러니까 폐 근육의 힘으로 공기가 들락날락 하는 게 아니라 복막의 힘에 의해서 폐 속으로 공기가 들락날락 한다. 이제 이렇게 보는 거예요. 근데 저녁에 깊이 있게 잠을 잘 때는 머리를 비면은 어디가 제일 압박이 심할까요? 9번이죠. 9번이 거기를 압박해서 피가 못 돌면 지금까지 공부해 보니까 어떤 수치가 올라가요? 못 도는 곳은 산도가 올라가죠. 그럼 산도가 올라가서 5번 복막으로 보내는 뇌파가 분산이 돼버리면 어떨까요? 분산될 적에는 이게 복막의 행동이 멈출 수가 있다는 거예요. 잠자는 동안에. 벽에를 거기를 오래 둘러니까 원래 신장 기능이 떨어져서 원래 산도가 높은 사람이 벽에를 비니까 9번 위치를 이렇게 흐르는 피의 산도가 이미 높아진 상태에서 벽에로 9번 위치를 이렇게 꼭 누르고 있으면은 그 부분이 산도가 급격하게 높아지겠죠. 그 높아진 산에 신경선의 그 피복을 산화작용으로 녹여버려가지고 뇌에서 뇌파를 보내는데 중간에서 누전이 돼가지고 중간으로 다 방출되고 복막으로 그 연결된 라인이 그 말하자면 뇌파가 전달이 안 되는 거예요. 그래서 그 복막이 멈춰 있는 상태가 무호흡증이다. 이렇게 진단을 하거든요. 그럼 이렇게 진단하면 이 진단 속에 어디를 빼야 된다는 답이 나와 있죠? 네. 쉽게 얘기해서 복막 자체 얘가 이제 의심스러우면은 그렇게 정확한 현점을 얘기하면은 5번은 어때요? 복막의 피의 흐름을 원활하게 하는 혈이죠. 네. 5번과 1번, 9번. 근데 이걸 원천치로 흐르는 피의 산도가 높은 상태에서 이렇게 진단을 했죠. 흐르는 피의 산도가 높은 거는 어디를 사열해야 돼요? 8번이죠? 그러면 이렇게 진단하면 사혈점을 어디를 빼야 되는가 이제 이 진단 시각에서 결정이 났어요. 8번, 5번, 1번, 9번. 이것이 무호흡증을 치료하는 현상이거든요. 사혈점이죠. 근데 이거를 이런 식으로 안 보면 무호흡증을 이제 우리가 이런 시각으로 안 보고 현대의학으로 보자. 그러면 현대의학에서도 뇌파가 전달이 돼야 뇌파의 전류 자극에 의해서 복막의 근육이 수축 이완을 하게 움직인다는 건 현대의학도 알까요? 모를까요? 알아요. 그러면 이 시각으로 이거를 무호흡증을 해결하려고 하면 어떻게 하나요? 인공 배터리를 넣어서 주기적으로 전파를 보냈다 뗐다 배터리를 넣어서 해야 되겠죠. 기존으로 이렇게 단면을 바라보면 그런 치료 방법을 도출시킬 수밖에 없다는 거예요. 현대 기존의 과학적 시각으로 접근하면. 근데 저처럼 이제 화학 반응이 있지, 산의 원리를 생각해서 산도가 높아지면 높아진 산의 그 산화작용이 신경선의 피복을 벗겼다. 그 벗겨진 부위가 9번 위치다. 왜 그 9번 위치가 됐느냐. 벽에로 누르기 때문에 그런 현상이 난다. 그 자리에 벽에 이렇게 압박을 하기 때문에 잠을 잘 때요. 그래서 이런 원리에 의해서 과연 8번, 5번, 1번, 9번을 사혈하면은 무호흡증이 치료될 가능성은 얼마나 될까? 근데 얼마 전에도 제가 이 상담을 받고 이제 이 강사는 생각하기에 무호흡증 하면 이제 복막이라는 제가 용어를 많이 썼기 때문에 5번, 30번을 뺐다고 그래요. 이러니까 치료 효과가 없는데 어디를 빼야 될까?
아, 그 1번, 9번 추가하면 되지 그랬더니 이적지 공부에서도 자기는 왜 그 생각을 못했는지 모르겠대요. 10년 넘었거든요. 그 강사도요. 그래서 실제로 1번, 9번을 빼보니까 그 무호흡증 증세가 딱 없어지는 거예요. 그래서 이 생리치료, 우리 몸이 현재 이렇게 생명을 유지하고 장기가 이렇게 기능하는 걸 어떠한 연결고리, 어떠한 이렇게 상태로 이것이 교류를 하면서 상호작동하는가, 이거를 이치적으로 이렇게 풀어가지고 해보면은 거의 상상으로 해도 거의 맞아 떨어지더라고요. 제가 이렇게 치료하고 치료 방법 찾는 게 항상 이런 식이거든요. 그래서 저 역시도 처음에 이제 이런 공부하고 그런 증세가 오고 이게 처음이면 환자한테 솔직히 얘기하거든요. 저는 예전에 치료할 때도 이렇게 예를 들어 무호흡증이다 그러면 내 생각은 이렇게 진단하기 때문에 이렇게 하면 나을 것 같기는 한데 아직 안 해봤습니다. 한번 해볼까요? 하면 환자 입장에서 해보면 어떡할 것 같아요? 대부분은 해봅시다 그런다고요. 내가 처음이라고 내가 내 입으로 자수를 해도 그렇다고 하면 한번 해봅시다. 그런데 그렇게 해보면은 그게 맞아 떨어져요. 그래서 제가 신경선이 어느 위치로 배열이 됐는가는 손에서부터 쭉 연결을 내려가면 거기다 연결을 하면 어디로 신경선을 배열하면 하면 그 지점에 있고 인체 구조적으로 어여이 쌓인 위치를 이렇게 추적하면 그거는 굳이 해부를 안 해봐도 그 위치는 거의 예측으로 생각만으로서도 찾아낼 수 있다는 얘기 내가 하잖아요. 혈관 역시도 심장에서부터 혈관을 분포시켜보면 알 수 있고요. 그다음에 이거 코골이하고 무호흡증하고는 어때요? 이해되죠? 네. 근데 이제 항상 이제 이런 문제들도 그래요. 굳이 이제 높아지면서 해주다 보면 똑같이 무호흡증도 있고 코골이도 있어요. 근데 이제 이 증세는 똑같이 있지만 사회를 하다 보면 항상 이제 조혈 기능이 살아있는 상태에서 사회를 할 거냐, 조혈 기능이 이미 망가진 상태에서 사회를 할 거냐, 이제 이거에 따라서 우리가 효과를 보는데 차이점이 많아요. 왜냐하면 조혈 기능이 없고 혈액 쪽에 영양이 부족하면 갑자기 올라가는 게 뭐가 올라가요? 산도가 올라가죠. 산은 또 신경선의 피복을 벗겨내는 역할을 하고, 그래서 피부족이 이 산도가 높아지는 것도 여러분들이 영양이 부족하면 산도가 높아지고, 왜 신진대사가 원활하게 신진대사라고 하는 건 체세포들이 먹고 싸고 하는 혈액이 정상적으로 소화시킨 혈액, 이 혈액에 총체적으로 섞여 있는 게 정상 혈액이다 이렇게 본단 말이에요. 저는 조혈물세포 이렇게 따로 그런 쪽으로 안 봐요. 혈액이라고 하는 거는 혈액 속에 사는 미생물은 공생의 생명체로 바라보고 있고, 혈액 속의 여러 성분들은 체세포들이 먹고 소화시킨 배설물, 정상적으로 소화시킨 배설물. 그러니까 비유를 해주면 우리가 똑같은 음식을 먹어도 어떤 사람은 변비가 있고 어떤 사람은 설사가 있고 어떤 사람은 정상변을 봐요. 그러면 그 변을 성분 검사를 하면 같을까요? 다를까요? 다르겠죠. 이와 마찬가지로 우리 체세포도 같은 영양분을 먹고 소화를 시켜도 그 배설물이 혈액 속에 산소가 풍부해서 정상적으로 소화시킨 배설물과 산소가 부족해서 비정상적으로 완전 연소가 되지 않은 상태에서 소화시킨 배설물과 또 먹는 영양분이 없어서 다른 성분을 소화시킨 배설물과는 성분이 다르다는 거예요. 그래서 이 부분에 대해서만 이렇게 이해한다고 하면, 우리가 보통 일반 사람들이 이제 망각하는 거는 뭐냐고 하면 영양이 부족해도 산도가 올라간다는 걸 이해를 못해요. 그래서 내가 전 강의에서도 요즘 젊은 애들이 대상포진이 많이 오는 대상포진의 원인은 산인데 너무 다이어트를 위해서 영양분을 이렇게 억제를 하다 보니까 영양 부족에 의해서 산도가 높아진다. 그 후유증이 대상포진이다 이렇게 진단하잖아요. 그래서 이 피부종만 이게 좀 고려를 하면은 무호흡증도 아니면 코골이도 동시에 치료가 가능하다. 이렇게 결론 내리면 되고. 근데 여기서 또 하나 참고할 일은 있어요. 무호흡증이 있는 사람은 가능성이 5번이 막힐 가능성이 상당히 높은 사람이죠. 이치적으로 그렇죠. 그럼 여기서 이제 한번 연계해 봐야 돼요. 무호흡증이 있는 사람은 갑자기 심장마비로 돌연사할 위험이 높다. 그럴 가능성이 없다. 지금까지 배운 걸 기준하면 어때요? 높다가 돼요. 5번 쪽이 막혀 있을 가능성이 높기 때문에요. 그럼 무호흡증이 있는 사람이 심장마비로 돌연사를 피하려고 하면 어때요? 8번, 5번, 30번을 빼줘야
심장마비도 예방할 수 있다. 그러니까 무호흡증에 어떻게 하면 심장마비의 예고편, 초기로 예고편으로 보여주는 것도 일부 여기 포함되어 있다. 이렇게 이해하면 되겠죠.